안녕하십니까. 코골이 전문 병원 원장 배성호입니다. 오늘은 40대 중반의 코골이 환자분 코골이 무호흡 수술 후기 한 번 더 영상을 좀 찍어보도록 하겠습니다. 저희가 기본적으로 병원에 오시게 되면 콧구멍, 목구멍, 목 아랫구멍 세 군데의 구멍을 보게 되고 그 구멍이 넓으냐 좁으냐가 제일 중요하겠죠. 결국 구멍이 넓다는 얘기는 무슨 얘기예요? 넓은데도 코를 곤다는 얘기는 뇌 쪽에 문제가 있는 것일 거고, 좁다 그럼 보통 그 국소적인 문제가 있는 거죠. 저희는 그 국소적인 문제를 해결하는 이비인후과입니다. 그래서 오늘도 보면서 국소적인 문제를 해결하고 결과는 어떻게 되는지를 보여드릴 건데요. 항상 제가 혹시라도 처음 보는 분들을 위해서 말씀드리면, 자, 숨 쉬는 구멍은 여기부터 시작해서 여기까지입니다. 이 밑은 기관지 폐 쪽입니다. 이쪽은 코를 고는 게 아닙니다. 여기서 코를 고는데 막히는 부분은 콧구멍, 목 윗구멍, 목 아랫구멍 세 군데를 보죠. 저희 병원은 콧구멍과 목 윗구멍만 수술합니다. 아랫구멍을 수술하지 않는 이유는 영상을 여러 번 찍었지만 혀를 자르거나 턱을 깨야 된다, 혹은 이쪽 뼈를 갖다 넓혀야 된다, 이런 좀 위험성을 감수해야 되고, 더더군다나 우리가 코랑 목 위쪽만 잘 뚫으면 이쪽은 저절로 어느 정도 자기 힘으로 열 수 있는 방법이 있기 때문에 저희는 1번, 2번만 좀 안전한 방법의 수술을 권유하는 병원입니다. 자, 하나 보면서 설명드리도록 하겠습니다. 저희가 하게 되면 가장 먼저는 콧구멍 먼저 봅니다. 콧구멍은 제가 항상 말하듯이 무조건 넓은 게 좋은 겁니다. 우리가 넓다고 하는 거는 이 구멍이 틈이 넓어야 돼요. 틈이 넓어야 되는데, 이런 콧구멍 널찍한 거, 통로 넓은 거, 무조건 코골이는 코나 목이나 넓은 게 1등입니다. 이래야 되는데, 오늘 말씀드리는 이분 같은 경우에는 콧구멍을 보게 되면 콧구멍 자체가 틈이 굉장히 좁습니다. 굉장히 이유는 항상 말씀드리는 비중격에 휘었다. 그로 인해서 하비 앞에 살이 부었다. 틈은 너무 좁다. 문제는 뭐다? 이런 살은 누우면 더 부어버린다. 안 그래도 좁은데 더 좁아진다. 코골이의 가장 문제인 건 1번, 잘 때 숨을 살살 쉬게 된다. 그러니 공기 안 들어온다. 그러면 뭐한다? 입 벌린다. 이게 코골이의 시작이에요. 입 벌린다 그러면 어떻게 돼요? 혀가 뒤로 밀리면서 목을 떨린다. 이게 코골이의 그 다음 진행입니다. 그게 몇 년 지나고 나면 목젖이 처지면서 목 뒤에 아예 달라붙어서 숨을 못 쉬는 무호흡으로 간다. 이런 단계로 가게 되는데, 시작은 얘로 시작하는 게 대부분이에요. 그래서 코가 굉장히 중요합니다. 자, 목을 봤습니다. 저희 병원의 이분 같은 경우에는 코골이로 시작한 지가 한 10년 정도 되신 분이고, 코골이 심하고 무호흡 심하고 낮에 졸린 거 심하고 항상 제가 얘기한 중간에 여러 번 깨요. 무호흡이랑 소변 때문이라고 하세요. 그래서 부인이랑은 지금 그 때문에 따로 방을 쓰고 계시는 분이세요. 키는 한 180이고 몸무게는 90kg 정도, 약간 좋은 체격 정도십니다. 자, 이분이 그래서 저희가 목구멍을 봤죠. 목구멍을 열고 코골이가 10년 정도 되면 무조건 처집니다. 이분도 처졌죠. 자, 보시면요, 이만큼은 처진 거라고 보시면 돼요. 구멍이 요거밖에 없어요. 원래는 구멍을 한 이만큼 써야 되는데 반의 반도 못 쓰고 있는 겁니다. 문제는 뭐예요? 앞으로 이 구멍은 더 좁아질 겁니다. 왜? 100살까지 계속 이걸 하는 날, 하루에 수십 번이 아니라 수백 번 하는 날, 이 구멍은 더 좁아질 겁니다. 그래서 매우 좁은 걸 확인했고요. 후드 덮겠죠. 저희가 수술을 하진 않는데 봤더니 간격이 아주 나쁜 쪽은 아니었습니다. 자, 수면 검사는 기본적으로 하게 되겠죠. 수면 검사를 진행해서 봤더니 이분의 무호흡 수치는 시간당 65회로 많은 편. 코골이는 한 18% 정도. 항상 말하자면 무호흡이 심하면 코골이는 그렇게 많이 잡히진 않습니다. 자, 그래서 이분은 수술을 계획하고, 저희가 항상 수술을 계획할 땐 얘기 뭐예요? 자신 있다. 이거 확실히 넓힐 수 있을 거다. 그리고 당신은 확실히 좋아질 수 있다. 좋아진 정도가 몇 퍼센트일지는 솔직히 말하면 해봐야지 알겠지만 굉장히 많은 효과를 얻을 수 있다는 전제하에 수술을 진행합니다. 모르겠는데 하고 수술 진행하지는 않습니다. 저희는. 그리고 부족하다면 그 다음에 입 벌리고 자는 거에 대한 턱밴드, 숨을 너무 안 쉬면 양압기, 이런 게 추가적으로 될 수 있다. 왜? 3번에 대한 수술, 1번, 2번, 3번 때 목 아래쪽에 대한 수술을 안 하기 때문에 그런 옵션이 갈 수 있다는 얘기는 미리 설명을 드리고 진행합니다. 자, 이분도 그런 얘기는 드렸고요. 자, 수술이 끝났습니다. 수술 끝난 상태를 보여드렸습니다. 아까 코입니다. 코 보시게 되면 틈이 좁았죠. 자, 저희는 보통 2달 이후에 평가를 하게 되고, 이분의 코 상태를 보면 이 좁았던 콧구멍이 이렇게 넓어졌습니다. 이러면 숨쉬기 편합니다.
잘 때 이 살이 좀 붓더라도 공기는 유지가 되고 잘 때 새근새근 숨 쉬더라도 코로 숨이 잘 들어간다면 구태여 내가 숨 차니까 보조항기톡인 입을 열 일이 이게 줄어드는 게 굉장히 중요한 겁니다. 코골이는 무호흡은 무조건 뭐한다? 코로 숨 쉰다, 입 다문다. 이게 기본 전제 조건이 깔고 들어가야 됩니다. 코가 이렇게 되면은 매우 좋고 이거는 제가 말씀드리지만 제발 안 될 겁니다. 불어서 오지 않으면. 자, 문제는 뭐예요? 목구멍이 우리 되게 많이 쳐져 있었죠. 목구멍이 이렇게만 쳐져 있어. 여기부터 여기가 쳐져 있단 말이에요. 그 저희는 목젖은 절대로 안 건드린다고 해요. 부작용 생기니까. 목젖의 옆에 살을 째고 옆에는 편도를 째서 목구멍을 넓힌다. 이분은 그래서 얼마큼 넓어졌습니까? 이만큼 넓어졌습니다. 이만큼. 높이, 넓이. 한 보게 되면 이분은 거의 한 7, 8배 이상 넓어진 상태입니다. 자, 그래서 이만큼은 잘 뚫었습니다. 요거는 안 건드렸습니다, 우리가. 그래서 그 다음에 우리가 2달 지난 다음에 평가를 합니다. 평가에서 결국엔 2가지입니다. 효과는 있을 건데 매우 만족하는 거 한 80%, 90% 이상 좋아지는 거 온 가족이 다 땡큐합니다. 그거 말고 한 30, 40% 좋아지는 거 온 가족이 효과는 있는데 좀 미흡하네 이런 얘기를 하게 됩니다. 자, 이분도 평가했습니다. 이분은 23년도 3월에 술하신 분이고요. 저희가 5월달에 평가했습니다. 자, 이분은 부인과 따로 주무시죠. 따로 주무시니까 가끔 얘기해 주는데 코골이가 매우 많이 좋았다. 자, 매우 많이 좋았다 그러면 저희가 항상 질문을 또 합니다. 그래서요. 같이 주무시는데 방해가 안 되시겠어요? 되겠어요? 안 된다고 합니다. 이게 매우 만족입니다. 자, 무호흡 굉장히 많이 해서 거의 안 보인다고 하시고요. 자, 그 다음에 중요한 게 이겁니다. 그건 가족 요소, 본인 요소, 중간에 여러 번 깨신 분. 이분은 중간에 여러 번 깨신 분인 거예요. 중간에 깨는 게 거의 다 없어졌다 그러시고요. 그게 없어지면 그 다음에 뭐가 좋아지는 거예요? 피로가 풀리는 거고 잠을 깊이 자는 거예요. 낮에 졸림이 좋아질 거예요. 물어봤으니까 낮에 졸림이 많이 호전됐다. 그래서 이분은 수술에 대해선 추가적인 저희가 턱밴드라든가 양압기라든가 이런 거에 대한 추가적인 치료 없이 끝난 40대 중반분입니다. 그래서 제가 항상 말씀드리지만 코골이 무호흡은 과거에 비해서 수술에 대한 효과가 매우 좋습니다. 그래도 재발될 거 아니고 제가 영상 하나 더 찍을 건데요. 재발이 될 이유가 솔직히 말하면 별로 없습니다. 그래서 이분도 아마도 만족스러운 잠과 그로 인한 피로 회복, 그로 인한 노화의 늦춤, 그로 해서 수명 연장의 꿈까지 우리가 아마 이룰 수 있을 거라 생각이 듭니다. 감사합니다.